السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. لا إله إلا الله. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك عليه وعلى آله وأصحابه وأتباعه وعلى كل من اهتدى بهديه واستن بسنته إلى يوم الدين. أما بعد، فاتقوا الله يا عباد الله، فقد قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދު ޘަނާޔާ ތަޢުރީފު ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ އަށް. އެކަލާނގެއީ އަޅަމެން ހައްދަވާ، އަޅަމެންނަށްޓަކާ ބިމުގާ ވާހާ އެއްޗެއް ލެއްވި ރަސްކަލާނގެ. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށާ، އެކަލާނގެ އެއްކައުވަންތަކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނަކީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނާ ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އެއަށްފަހު ދަންނާށޭ، މާތް ﷲ ގެ އަޅުތަކުންނޭވެ. މި އަޅާގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނައިގާވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، އެކަލާނގެ ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގަވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމެއް. މާތް ﷲ ގެ އަޅުތަކުންނޭ، ދުނިޔޭގަ މާތް ﷲ ލައްވާފައިވާހާ ތަކެއްޗަކީ އެކަލާނގެ ރަޙްމަތްފުޅުން އަހަރެމެންގެ ޚިދުމަތުގަ ލައްވާފައިވާ ތަކެއްޗެއް. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، هو الذي خلق لكم ما في الأرض جميعا ثم استوى إلى السماء فسواهن سبع سماوات وهو بكل شيء عليم. މާނައީ، އެކަލާނގެއީ ތިޔަބައިމީހުންނަށްޓަކާ ބިމުގަ ވާ އެންމެހާ ތަކެތި ހެއްދެވި ރަސްކަލާނގެ. ދެން އެކަލާނގެ އުޑު ހެއްދެވުމަށް އިރާދަކުރައްވާ، އެ އުޑުތަކުގެ ހެއްދެވުން ހަތް އުޑަށް ފުރިހަމަ ކުރެއްވިއޭ. އަދި އެކަލާނގެއީ ކޮންމެ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. މާތް ﷲ ގެ އަޅުތަކުންނޭ، ބިމުގަ ލައްވާފައިވާ ތަކެތީގެ ތެރެއިން މުދަލަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް ދެއްވާ ވަރަށް ބޮޑު ނިޢުމަތެއް. މުދަލަކީ އަހަރެމެންނަށްޓަކާ ލައްވާފައިވާ ތަކެތި ކަމުގަ ވިޔަސް، އޭގެ ޙަޤީޤީ މިލްކުވެރި ފަރާތަކީ މާތް ﷲ. އެއީ އަހަރެމެން އިމްތިޙާން ކުރެއްވުމަށްޓަކާ އަހަރެމެންނާ ޙަވާލު ކުރައްވާފައިވާ އަމާނާތެއް. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، ولله ملك السماوات والأرض وما بينهما يخلق ما يشاء وهو على كل شيء قدير. މާނައީ، އުޑުތަކާ ބިމާ އެ ދެމެދުގަ ވާހާ ތަކެއްޗެއްގެ ވެރިކަން ވަނީ ﷲ އަށޭ. އެކަލާނގެ އިރާދަ ކުރެއްވި އެއްޗެއް ހައްދަވަތޭ. އަދި ﷲ އީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. މުސްލިމް އަޚުންނޭ، މުދަލަކީ އަހަރެމެންނާ ޙަވާލު ކުރެވިފައިވާ އަމާނާތަކަށް ވީތީ، އެ މުދާ ހޯދުމުގަ ޝަރުޢީ މިންގަނޑުތަކަށް ރިޢާޔަތް ކުރަން ވާނެ. ހަމަ އެހެންމެ މުދާ ލިބުމަށްފަހު، އެ މުދާ ހޭދަކުރުމުގަ ވެސް ޝަރުޢީ މިންގަނޑުތަކަށް ރައްކާތެރިވާން ޖެހޭނެ. މުދާ ހޯދާއިރު، ޚިޔާނާތްތެރިވުމާ، ފޭރުމާ، ވައްކަން ކުރުމާ، ރިޝްވަތު ދިނުމާ، ޓެކުމާ، ރިބާގެ މުޢާމަލާތް ކުރުމާ، ޖުވާ ކުޅުން ފަދަ ކަންކަން ކުރުމަކީ އިސްލާމް ދީނުގަ ކަނޑައެޅިގެން ޙަރާމް ކުރައްވާފައިވާ ކަންކަން. މުދާ ލިބުމަށްފަހު މުދަލަށް ގެއްލުން ދިނުމާ، މުދާ ހަލާކު ކުރުމާ، ބޭކާރު ގޮތުގަ މުދާ ހޭދަކުރުމަކީ ވެސް ހުއްދަ ކަންކަމެއް ނޫން. މުދާ ހޯދުމަށްފަހު އެއިން އެއްވެސް އެއްޗެއް ބޭނުންނުކޮށް، އެ ތަކެތި ހަލާކުވާން ދޫކޮށްލައިގެން ނުވާނެ. ހަމައެހެންމެ ބޭނުންވާ މިންވަރަށްވުރެ އިތުރަށް މުދާ ގަތުން ފަދަ ކަންކަމުން ދުރުހެލިވާން ޖެހޭ. ބޭނުންވާ ވަރަށްވުރެ އިތުރަށް ގަންނަ މުދާ ބޭނުން ނުކޮށް ހުރެ މުއްދަތު ހަމަވެ އުކާލާން ޖެހެނީ ކިތައް ފަހަރުތޯ؟ މިފަދަ ކަންކަމާމެދު ވިސްނާ، އަހަރެމެންގެ ޢަމަލުތައް މާތް ﷲ ގެ އަމުރުފުޅުތަކާ އެއްގޮތަށް ސީދާކުރޭ. މުދަލަކީ އަހަރެމެންނާ ޙަވާލު ކުރެވިފައިވާ އަމާނާތަކަށް ވީހިނދު، އޭގަ އެހެން މީހުންގެ ޙައްޤުތަކެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވޭ. ތިމާޔަށް ދެއްވާފައިވާ މުދަލުގަ ތިމާގެ އަނބިދަރީންނާ، ގާތް ތިމާގެ މީހުންނާ، ބޭނުން ޖެހިފައިވާ މީހުންނާ، ފަޤީރުންނާ، މިސްކީނުންނާ، ޔަތީމުންގެ ޙައްޤުތައް ވާކަން ދަންނާށޭ. އެ ޙައްޤުތަކުން އެބައިމީހުން މަޙްރޫމުކޮށްގެން ނުވާނެ. އަހަރެމެންނަށް ދެއްވާފައިވާ ނިޢުމަތްތަކާމެދު ޤިޔާމަތްދުވަހުން ސުވާލު ކުރެވޭނެ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، ثم لتسألن يومئذ عن النعيم. މާނައީ، ދެން އެދުވަހަކުން ހަމަކަށަވަރުން ދުނިޔޭގަ ތިޔަބައިމީހުންނަށް ލިބުނު ނިޢުމަތްތަކާމެދު ތިޔަބައިމީހުންނާ ސުވާލު ކުރައްވާނޭކަން ކަށަވަރޭ. މުސްލިމް އަޚުންނޭ، އިސްރާފް ކުރުމަކީ ހުއްދަ ކަންކަމުގަ ބޭނުންވާ މިންވަރަށްވުރެ އިތުރަށް ޚަރަދު ކުރުން. އަދި މާތް ﷲ ޙަރާމް ކުރައްވާފައިވާ ކަންކަމުގަ ހޭދަކުރުން ހުއްދަވެގެނެއް ނުވޭ. އިސްރާފް ކުރުމަކީ އިސްލާމް ދީނުގަ ޙަރާމް ކުރައްވާފައިވާ ކަމެއް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، وكلوا واشربوا ولا تسرفوا إنه لا يحب المسرفين. މާނައީ، އަދި ތިޔަބައިމީހުން ކައިބޮއެ އުޅޭށޭ، އަދި އިސްރާފު ނުކުރާށޭ. ހަމަ ކަށަވަރުން އިސްރާފް ކުރާ މީހުންދެކެ އެކަލާނގެ ލޯބިވޮޑިގެނެއް ނުވެތޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، كلوا واشربوا وتصدقوا والبسوا ما لم يخالطه إسراف أو مخيلة. މާނައީ، އިސްރާފް ކުރުމެއް ނުވަތަ ބޮޑާކަމެއް ނެތި ތިޔަބައިމީހުން ކައިބޮއެ ޞަދަޤާތްކޮށް ފޭރާންލާ އުޅޭށޭ. މުސްލިމް އަޚުންނޭވެ! ދިރިއުޅުމުގެ ކަންތައްތަކާ ޢާއިލާގެ ޚަރަދު ބެލެހެއްޓުމުގަ އިޤްތިޞާދީ ވިސްނުމަކުން ވިސްނާން ޖެހޭ. އަތްމަތި ދަތިވުމުގެ ސަބަބުތަކުގެ ތެރޭގަ އިންތިހާއަށް ޚަރަދު ބޮޑުކޮށް ދިރިއުޅުމުގެ ކަންކަން ހަމަޖެއްސުމާ، ތިމާޔަށް ލިބޭ މިންވަރަށްވުރެ އިތުރަށް ޚަރަދު ކުރުން ހިމެނޭ. ދަރަނި ނަގައިގެން ޚަރަދު ކުރާން ޖެހޭ ޙާލަތެއް މެދުވެރި ނުވަނީސް، ދަރަނި ނެގުން ފަދަ ނުރަނގަޅު އާދަތަކާ ދުރުހެލިވާން ޖެހޭ. މުސްލިމް އަޚުންނޭވެ! ޙައްޤު ނޫން ގޮތުގަ މުދާ ބޭނުންކުރުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، إن رجالا يتخوضون في مال الله بغير حق فلهم النار يوم القيامة. މާނައީ، ހަމަ ކަށަވަރުން މާތް ﷲ ދެއްވާފައިވާ މުދާ ޙައްޤު ނޫން ގޮތުގަ ހޭދަކުރާ ބަޔަކު ވޭ. ފަހެ ޤިޔާމަތް ދުވަހުން އެބައިމީހުންނަށް ނަރަކަ ހުއްޓޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމީ އުސޫލުތަކުގެ މަތީގަ މުދާ ހޯދާ ހޭދަކުރާ ބަޔަކު ކަމުގަ އަޅަމެން ލައްވާނދޭވެ. އަދި އަޅަމެންނީ އިޤްތިޞާދުކޮށް ދިރިއުޅުން ބައްޓަންކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. އާމީން. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله رب العالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، وأصلي وأسلم على المبعوث رحمة للعالمين، نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، فيا أيها المسلمون، اتقوا الله حق التقوى، فقد قال الله تعالى: ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب. އެންމެހާ ޙަމްދު ޘަނާޔާ ތަޢުރީފު ލިބިވޮޑިގެން ވަނީ މާތް ﷲ އަށް. އެކަލާނގެ އިރާދަ ކުރައްވާ އަޅަކަށް އެއްވެސް ހިސާބެއް ނެތި ރިޒްޤު ދެއްވާ. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. މުޙައްމަދުގެފާނީ މާތް ﷲ ގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނާ ޤިޔާމަތަށް ދާންދެން ހެޔޮގޮތުގަ އެބޭކަލުންނަށް ތަބަޢަ ވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭވެ. އާމީން. މާތް ﷲ ގެ އަޅުތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލާނގެ ތަޤްވާވެރިވޭ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ އާޔަތެއްގެ މާނާގައިވޭ، އަދި ﷲ އަށް ތަޤްވާވެރިވާ މީހާ ދަންނާށޭ، އެކަލާނގެ އޭނާޔަށް ނުކުންނާނޭ މަގެއް ދައްކަވާނެތޭ. އަދި ހީވެސް ނުކުރާ ފަދަ ގޮތްގޮތުން އެކަލާނގެ އޭނާޔަށް ރިޒްޤު ދެއްވާނެތޭ. މުސްލިމް އަޚުންނޭވެ! އިޤްތިޞާދު ކުރުމާ މެދު ފުންކޮށް ވިސްނާން ޖެހޭ. ލިބޭ އެއްޗަކުން ޢާއިލާގެ ކަންކަން ހަމަޖައްސާނަމަ، އިޖްތިމާޢީ ވަރަށް ގިނަ މައްސަލަތަކުން ސަލާމަތްވެ، މުޅި ޢާއިލާއަށް އުފާވެރިކަން ގެނެސްދޭނެ. އެހެންކަމުން، ލިބޭ އެއްޗެއް ޚަރަދުކޮށް ހުސްކޮށް ނުލާ، އެއިން ބައެއް ފަހަށް ރައްކާކުރޭ. މުސްލިމް އަޚުންނޭވެ! މާތް ނަބިއްޔާ މުޙައްމަދުގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރޭ. އެއީ މުއުމިނުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފައިވާ ކަމެއް. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އަދި ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ހަތަރު ޚަލީފާއިންނާ އެންމެހާ އަޞްޙާބު ބޭކަލުންނާ ތާބިޢީ ބޭކަލުން މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ ޝާމިލް ކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ސުންނަތް ޖަމާޢަތުގެ މުސްލިމުންގެ ގޮތުގަ މަރުވުމުގެ ތައުފީޤު އަޅަމެންނަށް ދެއްވާނދޭ. އަދި މި ލޮބުވެތި ދިވެހި ވަޠަން އިސްލާމީ ސުންނީ ޤައުމެއްގެ ގޮތުގަ އަބަދަށް ލަހައްޓަވާ، ފިތުނަ ފަސާދައިން އަޅަމެން ސަލާމަތްކުރައްވާ ރައްކާތެރިކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ހިތްތައް އެކުވެރިކުރައްވާ، ރުޅިވެރިކަމާ ޢަދާވާތްތެރިކަން އަޅަމެންގެ ތެރެއިން ނެތިކުރައްވާނދޭ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭ. އަޅަމެންގެ ތެރެއިން އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަން ފިއްލަވާނދޭ. ބަލި މީހުންނަށް ޝިފާ ދެއްވާ، ދުޅަހެޔޮ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، މަސްވެރިކަމާ، އެންވެރިކަމާ، ދަނޑުވެރިކަމުގަ ބަރަކާތްލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަ ރަސްކަލާނގެ މެދުވެރި ކުރައްވާފާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގާވެސް ހެޔޮކަން އަދި އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين، وانصر عبادك الموحدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم من أرادنا وبالإسلام سوءا فأشغله في نفسه واجعل تدبيره تدميرا له يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. ދެބޭފުޅުން ދޭތެރޭ ހުސްތާ ނޯންނާނެ. ކޮންމެ ބޭފުޅަކުވެސް އަނެއް ބޭފުޅެއްގެ ފަޔާ ފައި އަދި ކޮނޑާ ކޮނޑު ޖެހޭނެހެން ގާތަށް ޖެހިވަޑައިގެން ތެދަށް ސަފުތައް ތަރުތީބު ކުރުވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى، إلا ما شاء الله، إنه يعلم الجهر وما يخفى، ونيسرك لليسرى، فذكر إن نفعت الذكرى، سيذكر من يخشى، ويتجنبها الأشقى، الذي يصلى النار الكبرى، ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى، وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا، والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية، وجوه يومئذ خاشعة، عاملة ناصبة، تصلى نارا حامية، تسقى من عين آنية، ليس لهم طعام إلا من ضريع، لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية فيها عين جارية فيها سرر مرفوعة وأكواب موضوعة ونمارق مصفوفة وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر لست عليهم بمسيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله ولله الحمد. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا. وصلى الله على سيدنا محمد وعلى آله وصحبه وسلم تسليما كثيرا.